އައްސަލާމު ޢަލައިކުމް. ދިރާގް ޕްރެޒެންޓްސް މޯލްޑިވިއަން އައިޑޮލް. ދިގު ދަތުރަކަށްފަހު މިހާރު ސީޒަން 2ގެ ގަދަ ފަހެއް. މި ފަސް ބައިވެރިންނާ އެކީގަ މިރޭ މި ސްޓޭޖްގަ ލަވަ ހުށަހަޅައިދޭން މިއަންނަނީ ފުރަތަމަ މޯލްޑިވިއަން އައިޑޮލް ލައިޝާ ޖުނައިދް އަދި މިދިޔަ ސީޒަނުން އަޅުމެންނަށް ފެނުނު ތި ބޭފުޅުންގެ ފޭވަރިޓް މޫނުތައް. މިރޭގެ ތީމަކީ ސީޒަން 1 އައިޑޮލްސް. ކަރުނައިން ލޯ ފޭދިފަ ހިނިތުންވާ މޫނަކުން ލޮލުގަ ވާ ރީތިކަން އެބަ ހާމަވޭ. ފަރުދާ ކެހިގެން އަޔާ ފެނިލާ ކޯތާފަތުން ލޮލުގަ ވާ ރީތިކަން އެބަ ހާމަވޭ. ކަރުނައިން ލޯ ފޭދިފަ. ތެދުވެރި ވަފާތެރި ލޯބިން މިނިވަންވުމީ ޝަރުތެކޭ. އެބުނާ މީހުން މި ޒަމާނުން ފެނިގެންދެޔޭ ގިނަވެގެން. އެނބުރޭ ވަހުތާންތަކާ ގުޅިފަވާ ހިތްތަކުން. އެނބުރޭ ވަހުތާންތަކާ ގުޅިފަވާ ހިތްތަކުން. އެ ޒުވާން ހިތަށް އޮޔާ ދޫކޮށްނުލާ. ކަރުނައިން ލޯ ފޭދިފަ ހިނިތުންވާ މޫނަކުން ލޮލުގަ ވާ ރީތިކަން އެބަ ހާމަވޭ. ފަރުދާ ކެހިގެން އަޔާ ފެނިލާ ކޯތާފަތުން ލޮލުގަ ވާ ރީތިކަން އެބަ ހާމަވޭ. ކަރުނައިން ލޯ ފޭދިފަ. ފެނިފަ މިހިތް މޮޔަވެއްޖެޔޭ. ފަހަތުން މިހިތް ގެންގޮއްސިޔޭ. ފަރިކަން މިހިތް ކަތިލައިފިޔޭ. ނުބަލާނަންހޭ ހަމަ ދާނީހޭ. ނުގޮވަންވީހޭ، ނުބަލަންވީހޭ އާދޭ. އޭ ދޫންޏާ އާދޭ. އާދޭ. ތިޔަހެން ނޫދޭ. އާދޭ. ނުބަލާނަންހޭ. އާދޭ. ވަކިވީ ހެއްޔޭ؟ އާދޭ، އާދޭ، އާދޭ. ތިޔައީ އަޅެ ފަހެ ކާކުހޭ؟ ނަންވެސް ކަލާ ނުބުނާނުހޭ؟ ފަސްދީ އެނބުރި ނުބަލާނުހޭ؟ ގޮވެނީއޭ ހަމަ ކެތްނުވަނީއޭ. ނުބަލަންވީހޭ، ނުގޮވަންވީހޭ އާދޭ. މޮޔަކޮށްފަ ނުދޭ. އާދޭ. ތިޔަހެން ނޫދޭ. އާދޭ. ނުގޮވާނަންހޭ. އާދޭ. ނުބަލާނަންހޭ. އާދޭ. ސާބަހޭ ކުދިންނޭ، ސާބަހޭ އިނގޭ. ހާދަ ސަޅި. އަސްލު މިހާ ފުރިހަމަ މިވީ ހަމަ ސީޒަން 1 އަދި ސީޒަން 2 އެއްކޮށް ޕަރފޯމް ކޮށްލީމަ ނޫންތާޅެ؟ އަސްލުވެސް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ތީގެ މާނައަކީ ހަމަ ގައިމުވެސް މިރޭ ވަރަށް ރީތި ލަވަތަކެއް ފެންނާނެ. ލަމް، މި ދެބައިމީހުން އެއްކޮށް ކިޔާލާއިރު މި އެނގެނީ ހާދަ ޗާލޭ އިނގޭ ލަވަތައް. ދެން އަހަރުމެން ހަމަ މީގެ ހުރަހަކަށް ވާކަށް ހަމަ ކުޑަކޮށްވެސް ބޭނުމެއް ނޫން. އަނެއްކާވެސް ލަވައެއް ދޭނީ. ފުރަތަމަ މި އަންނަނީ ސީޒަން 1ގެ އެންމެ އޯގާތެރި ސޯދު، އަދި އަޅުމެންގެ ބޮޑުބެ ވަހީދު. މިފަހަރު ސޯދުއާ ބޮޑުބެއާ ދެމީހުން ނަގާފަ އިންނާނީ މެޑްލީކޮށް ތިން ލަވަ. ފުރަތަމަ ލަވައަކަށް އިންނާނީ ތަންކޮޅެއް ސްލޯ ލަވައެއް. އެއީ ރުޅިނާދޭ ރުޅިނާދޭ. ދެން އިންނާނީ އޭ މަންޖޭ، އެއްކަލަ މަންޖޭ މަންޖޭ ދޯ. ތަންކޮޅެއް ފޯރިގަދަ ކޮށްލަންވޭ މިއޮތްތެރި. ދެން ތިންވަނައަށް ނަގާފަ އިންނާނީ ޝައްމުގެ ދިޔަވާ އޮޑިއަށް. ވަރަށް ތަފާތު ލަވައެއް ދެން. ވަރަށް ދިޔަވާ އޮޑިއެއް އިނގޭ. އޮޑި ބަންޑުން ޖަހާ ހިސާބަށް ދާނެ. އުއްމީދު ކުރަން ހަމަ ހުރިހާ ބެލުންތެރިންނަށްވެސް އަޅުގަނޑާ ސޯދުއަށް މި މެޑްލީ ކަމުދާނެ ކަމަށް. ދިޔަޔަސް ހެވޭ ހީނުލާ އިސްޖެހިޔަސް ހެވޭ ފެނުނީމާ. ދިޔަޔަސް ހެވޭ ހީނުލާ އިސްޖެހިޔަސް ހެވޭ ފެނުނީމާ. ތުން އަނބުރާ ފާލޯ ނާޅާށް ދެރަވާ ގޮތް މަވެޔޭ. މީހުން ތިއްބާ ރުޅި އައިމާ ހިތުގަ ޖެހެޔޭ. ރުޅިނާދޭ، ރުޅިނާދޭ، ރުޅިނާދޭ މަންޖޭ. ގަސްތުގަހޭ ބުމަ ގޮށްޖަހަނީ، އަސްލު ތިހާ ރުޅިގަދަހޭ. ރުޅިނާދޭ، ރުޅިނާދޭ، ރުޅިނާދޭ މަންޖޭ. ގަސްތުގަހޭ ބުމަ ގޮށްޖަހަނީ، އަސްލު ތިހާ ރުޅިގަދަހޭ. ރުޅިނާދޭ، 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 ރުޅިނާދޭ މަންޖޭ. އޭ ބޮޑުބޭ، އެތަން އެކެ މަންޖޭ. އޭ މަންޖޭ. މަންޖޭ، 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 މަންޖޭ. ނާޒުކުވި މޫރިތި ގޮމާ. މަންޖޭ، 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 މަންޖޭ. ކަމަނާގެ މޫރިތި ކަމާ. މަސްތޭވެޔޭ ޖާޒުބީ މޫނުގަ ހިތްވެސް އޮބާލައިފިޔޭ. އަޅެ މަސްތެއްވެޔޭ ޖާދުވީ މޫނުގަ ހިތްވެސް އޮބާލައިފިޔޭ. މަސްތީ ތީ ނަލަ ރާނީއެކޭ ދީވާނަ ކުރުވައިފިޔޭ. މަސްތީ ތިޔޭ ނަލަ ރާނީއެކޭ ދީވާނަ ކުރުވައިފިޔޭ. ހުރެ އަންދާލައޭ މޭ މިހިތާއެކީ ސަޅިކަން އެހާވަރުވެޔޭ. ރުޅިވެއްޖެޔޭ ފެނުމާ އެކު ކަލާ ހިތްވެސް އޮބާލައިފިޔޭ. ހަމަ ރުހެވިއްޖެޔޭ ފެނުމާއެކު ކަލާ ހިތްވެސް އޮބާލައިފިޔޭ. ދިޔަވާ އޮޑިއެއް ދުއްވާނެ ތެޔޮޅޭ. ބިޔަ ރާޅުގަ އޮޑި ފުރޮޅާ ނުލި ނަސީބެއްތާ. ދިޔަވާ އޮޑިއެއް ދުއްވާނެ ކެޔޮޅޭ. ބިޔަ ރާޅުގަ އޮޑި ފުރޮޅާ ނުލި ނަސީބެއްތާ. ކިޔެވެލިވޭ، ކިޔެވެލި ކިޔަވާ. އޮޑި މިއޮއްގެ ފުރޮޅާލަނީތާ. ކިޔެވެލިވޭ، ކިޔެވެލި ކިޔަވާ. އޮޑި މިއޮއްގެ ފުރޮޅާލަނީތާ. ދިޔަވާ ރާޅުގަ އޮޑި ފުރޮޅާ ނުލި ނަސީބެއްތާ. ދިޔަވާ އޮޑިއެއް ދުއްވާނެ ކެޔޮޅެއް. ދިޔަ ރާޅުގަ އޮޑި ފުރޮޅާ ނުލި ނަސީބެއްތާ. ދިޔަވާ އޮޑިއެއް. ސަބޭސް! ސަބޭސް! ތެންކް ޔޫ ސަރ. ވަރުގަދަ ދެ އޮޑި އިނގޭ، ސީޒަން 1ގެ އޮޑިއަކާ ސީޒަން 2ގެ އޮޑިއަކާ. ތޭ އަނެއް ސޯދު ފެނުނީމަ ހަނދާންވަނީ ހަމަ ބޮޑުބެ. އިނގޭ، ބޮޑުބެ ފެނުނީމަ ހަނދާންވަނީ ސޯދު. ސީޒަން 1ގެ ބޮޑުބެގެ ކެރެކްޓާ ހެއްޔޭ ހަމަ ގާތްގަނޑަކަށް. ވަރަށް ސަޅި ދެ ކުދިންގެ ވެސް އިނގޭ، ވަރަށް ސަޅި ހުށަހެޅުން އޮބިނޯވޭ. ތެންކް ޔޫ. ހަލޯ ސޯދު. ހާދަ އުފާވެއްޖެ ފެނުނީމަ. ރަނގަޅު ހުރިހާ ކަމެއް. ސޯދު އަބަދުވެސް ވަރަށް ރީތި ކުއްޖެއް ތީ އިނގޭ. މިއަދު އަދި މާ ރީތި. ކީއްވެ އެހާ ރީތި ވަނީ ސޯދު؟ ގުދުރަތްތެރިކަން ދޯ. ސޯދު އަސްލު ހިތްހެޔޮވީމަ. ހިތްހެޔޮ މީހާ އެއީ ރީތި މީހާ. އަސްލު އެންމެން ވެސް ހިތްހެޔޮވާން ޖެހޭ ދޯ. ޔެސް. ސޯދު ވަރަށް މިސްވި އިނގޭ ސޯދުގެ ހިތްހެޔޮކަމާ. And your beautiful voice. ޝުއަރ ދޯ. ތެންކް ޔޫ. ސޯދު ތި ކުރާ މަސައްކަތަށް ހަމަ ސާބަހޭ ބުނެލާނެ. ބޮޑުބެ! ލައްބަ. ވަރަށް އުފާވެއްޖެ އިނގޭ ދެމީހުންގެ ޕަރފޯމަންސް ފެނުނީމަ. ވަރަށް ސަޅި، ވަރަށް ޕަވަރފުލް، ވަރަށް މަޖާ، ވަރަށް ގުޅޭ ދެ ކުދިން. އެއްވަރުގެ ދެ ޕާސަނަލިޓީ ތިހިރީ. ހިތްހެޔޮ އެންޑް އެންމެންގެ ރޫހު ދޯ. މިއަހަރުގެ އެންމެންގެ ސްޕިރިޓް މި ބޮޑުބެއަކީ. ބޮޑުބެ ދޯ. ބޮޑުބެއަކީ ވަރަށް ސަޅި އައިޑެންޓިޓީއެއް ކްރިއޭޓް ކޮށްފަ ހުރި ކުއްޖެއް މިހާރު އިނގޭ. ބޮޑުބެގެ ވޮއިސުން، ބޮޑުބެގެ މޫވްސުން ދޯ ކްރިއޭޓް ކޮށްފި އޭތި އިނގޭ. އެހެންވީމަ ދެ ކުދިންނަށް ހަމަ ބުނެލާނީ ބެސްޓް ވިޝަސް. ތިގޮތަށް މަސައްކަތް ކުރަމުން ދާތި، keep achieving your dreams. ސޯދު، best wishes from Thank you. me and everybody އިނގޭ ޕީއެސްއެމްގެ. Take care. Thank you so much. Good luck for tonight, ބޮޑުބެ. Thank you. Love it. ބޮޑުބެ، އަނެއް އެންމެ ކިޔާ ހިތްވާ ލަވަ ދޯ ތިކީ؟ މަންޖޭ މަންޖޭ ދޯ. އޭތިން ފެނިއްޖެ ބޮޑުބެ ހަމަ ވަރަށް ކިޔާލާ ހިތުން ކީތަ. ސޮރީ އިނގޭ އެދުވަހު ނުދެވުނީތީ އެ ލަވަ މަގޭ ޗޮއިސްގަ. ސޯދު. ލައްބަ. އެ ދިޔަވާ އޮޑި ކީއިރު ހަމަ ހީވި ބައެއް ތަންތަންކޮޅުން ޝައްމު ކިޔާހެން ހަމަ. ހަމަ ސީދާ ހަމަ ނުބަލާ އަޑުއަހައިފި ހަމަ ހީވާނެ ޝައްމު ކިޔާހެން. ވަރަށް ރީތި އިނގޭ ޕަރފޯމަންސް. ތެންކް ޔޫ. ވަރަށް ސަޅި. ބޮޑުބެ، ސޯދު. ލައްބަ. އެ ދެމީހުން އެއްކޮށްލީމަ ދާނެ ކޯ. ސޯދުބެ. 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 ސޯދު ކިހިނެއް؟ ހަމަ ބަރާބަރު. ކިހިނެއް ވަނީ އަނެއްކާވެސް މި ސްޓޭޖަށް އައިމަ؟ ސަލާން ދޯ ކޮށްލަން ޖެހޭ. ހާދަ ރަނގަޅޭ. ބޮޑު ސޯދު ދޯ މީ އެހެންވީމަ. މީ ސޯދުބެ، ބޮޑުބެ. އެހެންވީމަ ދޯ. އެއްކޮށްލީމަ ސޯދުބެ. ސޯދު ކިހިނެއް ވަނީ؟ ވަރަށް ޒަމާންކޮށްލާ ދިމާވި މި ސްޓޭޖު. ކޮޑޮ ކިޔާލަ ދީބަ. ސްޓޭޖް ފެނުނީމަ ދޯ ވަރަށް އައިޑޮލް ރަހަލާ. އަރުތެރޭގަ. ސަޅި އިނގޭ. ލައްމެން ވެސް ވަރަށް އުފާވެއްޖެ ދޯ އަސްލު ސޯދު ލައްމެންނާއެކު ހަމަ މި ޝޯގަ ފެންނާތީވެ. ތެންކް ޔޫ އިނގޭ ދެ ކުދިން. ތެންކް ޔޫ ދެ ކުދިން. ތެންކް ޔޫ. އޭ ދުރަށް ނުދެއްޗޭ. އެބަ އަންނަ. އަދި ސަފާ ޝޯ ބައްލަވާ ހުރިހާ ބޭފުޅުންނަށް މަރުހަބާ. މިރޭ މި އިވެނީ ހަމަ ވަރަށް ރީތި މެޑްލީތަކެއް ދޯ؟ ލަވަތައް މިގޮތަށް އިވުނީމަ ހުރޭ ދޯ ޗާލު ގޮތެއް. އަހަރު އަނެއްކާ ސްޓޭޖް މި ދޫކޮށްލަނީ މިފަހަރު ދެބެންނަށް. އިޝާން، އިޝާން. މިފަހަރު ލަވަ ޖެހިފަ މީނީ ހިޝާންއާ އެއްކޮށް ދޯ ކިޔާން، ދެން ކޮއްކޮ ބޭބެ ފަހެތި. ދެން ލަވަތައް ނެގިއިރު ބޮޑަށް ހިޝާންގެ ޗޮއިސްއަށް ދޯ އިންނާނީ ބަލާ ދެން. ދެން އެގޮތުން ނަގާފަ މީނީ ހަމަ ދެމީހުންގެ ސްޓައިލާ ގުޅޭ ކަހަލަ ލަވައެއް، ތިން ލަވަ މެޑްލީއެއް ގޮތަށް. ދެން ހަމަ ޑުއެޓެއްގަ ކިޔާހެން އެންމެ ރަނގަޅު ތިން ލަވަ ކަންނޭނގެ. ނަގާފަ މިންނަ ހިތުގެ ވެރިޔާ، ދެން ބާރީގެ ގޮވިއްޖެ ނަދުރު، ދެން ހޯދެޔޭ އެދި ހިތުގަ ވާތީ. ދެން ހީކުރަން ހުރިހާ ބޭފުޅުންނަށް ވެސް ސަޅިވާނެ ކަމަށް. ކާކުބާއޭ ތިޔަ ނަސީބެއް މިލްކުކޮށްގެން އަދު ހުރީ؟ ތާކު އިން މާ ރީތި މަލަކާ ހިތް އެކީ ހަދިޔާ ކުރެވުނޭ ހިނދު ފަނޑު ފަނޑު ހަނދުވަރުގާ މިރޭ. ނަލަ ހަނދާއި ތަރި ހެކިކޮށް، ހަމަ އުޑާއި ބިން ހެކިކޮށް، އިންތިޒާރޭ މީ ވައުދޭ ދުލުން އަދު ހާލު ދެކިފަ ހާލު އެނގިފަ ރުހުނީމޭ. ގޮވިއްޖެ ނަދުރު މިރޭ އޮންނަ ދަހިވެތި ކަމުގެ ތެރޭ. އެންމި ތެޅި ތެޅި ނުނިދުނު އެކަމަކު ލޯ މެރީމޭ. ހިތް އެދި ހުރި ފުރުސަތު ދަންނަ ކަމުގާ ހިތީމޭ. ގޮވިއްޖެ ނަދުރު މިރޭ އޮންނަ ދަހިވެތި ކަމުގެ ތެރޭ. ހިތް ތެޅި ތެޅި ނުނިދުނު އެކަމަކު ލޯ މެރީމޭ. ހިތް އެދި ހުރި ފުރުސަތު އަންނަ ކަމުގާ ހިފީމޭ. ޖަވާހިރުން ލޯ ދިއްލާލީމާ ވިންދު ޖަހާ މޭރުޅޭނެ. ދީވާނާވާ ޖާދޫކަންވާ ޖާދޫ ދިރުވާތީ މޫނޭ. އޯ، ޖާޒުބީ ސިހުރުވާކަށް ތި ނަޒަރުން އާވާރާވޭތާ. ދިޔޭ ދިހިތުގާވާތީ ރޯވެ ހިތް އަނދާތީ ފުރުސަތު ދޭނުތޯވެ އިޝްގީ މިރޭ. އެކޭ ބުނެ ތިޔަ ފަރިރާނީ ޖަވާބެއް ނުދޭތީ ވޭނާ ހޫނުގެނުވާ މިޔާހުން ފުރޭ. ދިޔޭ ދިހިތުގާވާތީ ރޯވެ ހިތް އަނދާތީ ފުރުސަތު ދޭނުތޯވެ އިޝްގީ މިރޭ. ފުރުސަތު ދޭނުތޯވެ އިޝްގީ މިރޭ. ފުރުސަތު ދޭނުތޯވެ އިޝްގީ މިރޭ. ފުރުސަތު ދޭނުތޯވެ އިޝްގީ މިރޭ. ވަރަށް ސަޅި، އޮބިނެސް ޓު ދަ މެކްސް. ވަރަށް ސަޅި. How are you, އިޝާން؟ ވަރަށް އުފާވެއްޖެ ފެނުނީ. އިޝާންގެ ޕަރފޯމަންސެއް ބަލާލަން ދިޔައިން ވަރަށް ފަހުން ތުލުސްދޫއަށް. We met the ލޯންޗްގަ. ވަރަށް ރީތި އިނގޭ. Your band, your connection with the audience, oh my God, you're continuing this ހަމަ ވަރަށް ސަޅިކޮށް. ހަމަ ސުޕަސްޓާއެއް ތި އިނގޭ، ވަރަށް ގަދަ. So happy. ވަރަށް އުފާވެއްޖެ. Thank you. އަދިވެސް ދާހިތްވޭ އިނގޭ. ތި ދެ ކުދިން އެކަ ލަވަ ކީއިރުގަ އެންމެ ބޮޑަށް ފީލް ވި. You are this superhero brother for him އަސްލު ބުނަންޏާމު. He follows you ހަމަ ވަރަށް ބޮޑަށް. Am I right? Very nice. ވަރަށް އުފާވެއްޖެ އިނގޭ. Keep it up. My best wishes. އިޝާންއަށް ވެސް، އިޝާންއަށް ވެސް. Good luck. Thank you. އެހެންވީމަ ޝާން ބްރަދާސް ތޯ؟ އެ ފުރަތަމަ ހިޝާން އައިރު މަ ބުނިން ދޯ މަ ވަރަށް މަސައްކަތް ކުރާނަމޭ ބޭބެއާ ދެމީހުން ޖެއްސޭތޯ. މިއަދު މިއޮތީ އަހަންނަށް ފުރުސަތު ލިބިފަ ދޯ. އެހެން ސުވާލު ކޮށްލާނީ ބޭބެއާ އިނގޭ. ކާކު މޮޅީ ލަވަ ކިޔަން؟ ހިޝާން. މަ ނަމަވެސް ހަމަ ތިހެން ބުނާނެ. ކޮއްކޮއެއް ދޫކޮށްލަން ވާނެ ދޯ؟ އެހެންވެގެން ތިހެން ތި ހަދަނީ ދޯ އަސްލު؟ ނޫނޭ، ނޫނޭ ހަމަ. ހިޝާން އަޑު ކިހާ ރީތި. ވަރަށް ރީތި. ފެއްޓިއިރު ހިޝާން ހަމަ އިންނަނީ ފުލް ކޮންސެންޓްރޭޝަން ބޭބެއަށް ދީގެން. ވާ، އެހެން ވެފަ އިންނަނީ ދޯ. ހަމަ ވަރަށް، ވަރަށް ބޮޑަށް އެޕްރިޝިއޭޓް ކުރާތަން ފެނޭ. ވަރަށް ބޮޑަށް ބޭބެ ކިޔާ އެތި އަޑުއަހަން އިންނަކަން ހަމަ މޫނުމަތިން އިނގޭ ދޯ ވަރަށް ރީތިކޮށް. އިޝާން އެއް އަހަރު ވީއިރު އެކްސްޕީރިއެންސް ވަރަށް ބޮޑަށް އޭތި ބޭނުންކޮށްލާފަ ހުރިކަން ފާހަގަކުރެވޭ. މިދިޔަ އަހަރާ ބަލާ. ވަރަށް ސަޅި އިނގޭ. Thank you. ދެން އެހެންވީމަ ހިޝާން ވާނެ ކަހަނބު މުސަޅަށް ހެދި ގޮތަށް ވާނެ ހަދަން. ފަހަތު އަރާ ވާނެ ހޭ އަރުވާލަން ބޭބެ އިނގޭ. ލަވަ ކިޔުމުގަ ބުނެ. ބޭބެ އުފާވާ ކަހަލަ ދޯ ހިތްހަމަޖެހޭވަރުގެ އާޓިސްޓަކަށް ވާނެ އިރާދަކުރެއްވިއްޔާ. ތިޔާވީ. މިހާރު އަސްލު ވެއްޖެ ދޯ. ހިޝާން، އިޝާން. ސަޅި މީހާ. ކިހިނެއް ސަޅި މީހާ؟ ސަޅި. ދެމީހުން ލަވަ ކީއިރު ހަމަ އަސްލަށް ވެސް ފެނުނު އިނގޭ ވަރަށް އެކަކު އަނެކަކަށް ހަމަ ރެސްޕެކްޓް، ވަރަށް ލޯބި ކަމެއް އެ އަސްލު. ރަނގަޅު ވާހަކައެއް އަސްލު ބަލަން ވާނެ ދޯ؟ ބޭބެ ފޮލޯ ކުރަން ވާނެ ހަމަ. ބޭބެ ވެސް ޖެހޭނެ ކޮއްކޮއަށް ބަލަން. ކޮއްކޮއަށް ދީފަ ބޭބެ އައިޑަލްއަށް ފުރަތަމަ އައުމުގެ ކުރިން ވެސް ވަރަށް ލެކްޗާ އެއްޗިހިސް ދޭނެ ދޯ. ވަރަށް ސަޅިކޮށް އުޅެއްޗޭ ދޯ، ރެސްޕެކްޓް ކުރައްޗޭ އެހެން އެންމެނަށް ވެސް ދޯ. އިމްޕްރޫވް ކޮށްލިންތަ؟ އެންމެ ދެން. އިމްޕްރޫވް ކޮށްލިންހެން އެއްވެސް ކަމެއް؟ ދެން ވަރަށް މަސައްކަތް ކުރަން ދެން. މިހާރު ހިޝާން ވެސް ވަރަށް ސަޕޯޓް ދޭ އަސްލު މިދިޔަ އަހަރު ދޯ ހަމަ. ބޭބެއަށް ނުލިބުނު އެތި ހޯދަން ބުނެފަ އިނީ ދޯ. ހިޝާން ކީކޭ ބުނާނެ ހިޝާންގެ ކިޔުމަށް؟ ހިޝާން ހަމަ އެއްވަނަ ދޯ. މިފަހަރު ދެން ތަށި ލިބުނީމަ، އެ ލިބުނީ ދޯ ހިޝާން. އެ ގެންދާނަން ހިޝާން. އޭނަ ހިފައިގެން އައިމަ. ހިޝާން ވަރަށް މަސައްކަތް ކުރޭ މިހާރު. ހިޝާން، އިޝާން، ޝާން ބްރަދާސް ދޯ؟ ދެބެން ކިހިނެއް؟ ރަނގަޅު. ރަނގަޅު. ހިޝާން، ދޮންބެ އެއްކޮށް އަލަށްތަ މި ޕަރފޯމް ކޮށްލީ މިގޮތަށް؟ އަލަށް. ފަސްޓް ޓައިމް. ރިއަލީ؟ ވަރަށް ބޮޑު ޑްރީމެކޭ މީ. އަދި އެވެސް އިންޓަރނޭޝަނަލް ޕްލެޓްފޯމެއްގަ މި ލިބުނީ ކިޔާލަން ދޯ އެއްކޮށް. މުޅިން ވެސް ވަގަށް ލަވަ ކިޔަނީ. މުޅިން ވެސް ވަގަށް. މުޅިން ވަގަށް. އެހެންދަ؟ މޮޅު ބަނޑިއެއް ލައްވައިމަ ކަޓުވާޔަގެން ގޮސް. ބައްދާނެ، ބައްދާނެ. ހަމަގައިމުވެސް މި ދޮންބެސް ވަރަށް އުފާވާނެ ކަންނޭނގެ މިއަދު. ސޯ ދޮންބެ ވީމައެއް ނޫންގޭ މި ބުނަނީ. މަންތެއްކޮށްލާ ދިމާވާއިރު އަނެއްކާސް އިންނާނީ އިމްޕްރޫވް ވެފަ. ވަރަށް ހާޑް ވޯކިން އަސްލު. އޯ، ދެންމެގެ ޖަޖް އައްފާންވެސް ފާހަގަކޮށްފައި ވާހަކަ އިނގޭ. އަހަރެއް ވެގެން ދިޔައިރު ހަމަ ވަރަށް ބޮޑުތަނުން ރަނގަޅުކޮށްފައޭ. ހިޝާން، ކިހިނެއް ކަންތައްތައް ޖުމްލަކޮށް؟ ވަރަށް ހަމަ ފުރިހަމަ އަދި އިރާދަކުރެއްވީތީ. މި ޕްލެޓްފޯމުން ދަސްކުރި ހުރިހާ އެއްޗެއް ބޭނުން ކުރަންތަ؟ ހަމަ މީތިން ހުރިހާ އެއްޗެއް އެނގުނީ ދޯ ގޮތަކަށް ބުނަންޏާ. ދެން ވަރަށް ހަމަ އުފާވޭ މިތަނަށް އާދެވުނީމަ ދޯ އަނެއްކާސް ގެނައިމަޔާ ދެން. ވަރަށް ލޯބި ޕީއެސްއެމް އެންމެން ދެކެޔާ ދެން. ނޭނގެ ދޯ ބުނާކަށް، ވަރަށް އުފާވޭ. މިހާރު ވަރަށް މަސައްކަތް ކުރާނެ ކަންނޭނގެ ހަމަ ގައިމުވެސް ހަމަ ދޭތެރެ ދޭތެރެން ފެނޭ. ކޮން މަސައްކަތެއް ޖުމްލަކޮށް ތި ކުރަނީ މިހާރު؟ މިހާރު ދެން ޝާންގެ އަލްބަމް ރެކޯޑިންތައް ނިމިއްޖެ ދޯ ދެން. ވަރަށް އަވަހަށް އިރާދަކުރެއްވިއްޔާ ނެރޭނަ. ވަރަށް ސަޅި. އެހެންމަ ހަމަ ގައިމުވެސް އިންތިޒާރު ކުރާނެ ވަރަށް ގިނަ ބަޔަކު އެބަ ތިބި ކަންނޭނގެ އެ ލަވަތަކަށް. ހިޝާން އައިމަ ކޮއްކޮވެސް އެބަހުރި އަދި އެހެން ބައިވެރިން ވެސް އެބަތިބި. ޖުމްލަކޮށް އެންމެންނަށް ކީކޭ ބުނެލާނެ މި ޕްލެޓްފޯމްގަ ހަމަ ގައިމުވެސް ވަރަށް ސަޅި ޕަރފޯމަންސްތަކެއް ދައްކާފަ ރާއްޖެ މިހާރު ހަމަ އެންމެންނަށް އެނގޭނެ އެކަކު ތީ. މިފަހަރުގެ ކުދިންތައް ޓަފޭ އަސްލު ވަރަށް. ދެން ހަމަ ވަރަށް އަޑުއަހާ ހިތްވޭ ދޯ. މިހާރު ތިބި މި ގަދަ ފަހެއް މި ހަމަ މިހާރުގެ ޕްލޭލިސްޓު ދޯ މި ދުވަސްކޮޅުގެ. ދެން ހަމަ ހުރިހާ ކުދިން މަސައްކަތްކޮށް މީތި ވިން ކުރާށޭ ދޯ. ވިން ކޮށްފިޔާމުން އެ ލިބުނީ، ވިން ނުކުރިޔަސް ދެން ތި ލިބުނީ ލައިފެއް ދޯ. ސަޅިކޮށް މެނޭޖް ކުރީމަ ކުރިއަށް ދާނެ ވަރަށް. ތެންކް ޔޫ އިނގޭ ދެ ކުދިން. މިކަހަލަ ހަމަ ބޮޑު ޝޯއެއް ކުރިއަށް މިދަނީ ހަމަ ވަރަށް ގިނަ ބައެއްގެ އެހީއާ އެއްކޮށް. ހަމަ މި ބައެކޭ ބުނީމަ ފާހަގަކޮށްލަން ޖެހެނީ ކަންނޭނގެ އަޅުމެންގެ ސްޕޮންސަރސް. މިގޮތުން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލާނަން އިނގޭތޯ، ބޭންކް އޮފް މޯލްޑިވްސް އަޅުމެންގެ ބޭންކިން ޕާޓްނަރ މިއަދު މިތިބެ ފަސް ބައިވެރިންނަށް ހަދިޔާއެއް ދޭން އައިސް އެބަހުރި. އަޅުމެންނާ އެކީގަ އެ ބޭންކްގެ ސީއީއޯ އެމްޑީ އެންޑްރޫ ހީލީ ވަޑައިގެން އެބަ ހުންނެވި. I kindly invite Mr. Andrew Healy upon stage to give away this gift to our top five. އަޅުގަނޑު ހިތުން ތިބޭފުޅުން މިހާރު ހިތަށް އަރާނެ ކަންނޭނގެ ކޯޗެއްބާއޭ. ޓެކްނޮލޮޖީއާ އެކީގަ ވަރަށް ހިތްގައިމު ގޮތަކަށް ހަދާފައި މާސްޓަ ކާޑެއް. މި ފަސް ބައިވެރިންގެ ފޮޓޯ ޖަހާފައި މާސްޓަ ކާޑް. މީގެ އެންމެ ހިތްގައިމު ކަމަކީ މި އަބަދުވެސް އަހަރުމެން ގޮސް ޖެހެނީ އެ ފިހާރައަކަށް ދީފަ ސްވައިޕް ކޮށްލަން ކަންނޭނގެ. މިހާރު ޖެހެނީ މިހެން ކާޑު ދިއްކޮށްލަން. ކާޑު ދިއްކޮށްލީމަ އެހިސާބު އެހެރީ ކެނޑިފަ. މި ކޮންމެ ބައިވެރިޔަކަށް މި ލިބެނީ 10,000 ރުފިޔާގެ މި ގިފްޓް ކާޑު. ނަން ގޮވާލާނަން ދޯ؟ ތަސްނީމް. ޝަމްވީލް. ވަހީދު. ހަމޫދު. ހިޝާން. I'd just like to, on behalf of Bank of Maldives, say congratulations to the top five on getting so far in the competition, and just to wish them every success for the rest of their journey. Thank you. Thank you so much. ޝުކުރިއްޔާ އެންޑްރޫ. މިރޭ މިއިވޭ ރީތި ލަވަތަކަށް އެ ލިސްޓަށް ހަމަ އިތުރުކޮށްލަން އަނެއްކާވެސް މި އަންނަނީ ވަރަށް ރީތި ލަވައެއް. ދެ ބައިވެރިން އެބަ އާދެ. އޭގެ ތެރެއިން އެކަކަކީ ފުރަތަމަ މޯލްޑިވިއަން އައިޑަލް ލައިޝާ ޖުނޭދް. ލައިޝާ އެކީގަ މި އަންނަނީ ހަމޫދް. މިފަހަރު ލައްޔާ ހަމޫދާ ނަގާފަ މީނީ ތިން ލަވައިގެ މެޑްލީއެއް މި ހަދަނީ. ދެން އެންމެ ފުރަތަމަ މީނީ ޒީރޯ ޑިގްރީގެ ރީތި ހަނދުވަރު. ދެން އިންނާނީ ޝިއުޒްގެ. އެ ވަރަށް ބަހާލަން އަސްލު މި ކިޔަނީ. ހީވިއޭ އިންނާނީ ޝިއުޒްގެ. ދެން ސަލްޓަންސްގެ ކެއްކުރާށޭ. އެހެންވީމަ ލައިމެން އަސްލު ފޯކަސް ކޮށްގެން ލައިމެންގެ އެއިމްއަކަށްވީ ހަމަ ގައިމުވެސް ތަންކޮޅެއް ފޯރިގަދަކޮށް ނިންމާލަން ބޭނުންވަނީ. އެހެންވީމަ ފަށާނީ ޒީރޯ ޑިގްރީގެ ރީތި ހަނދުވަރުން، ދެން ނިންމާލާނީ ކެއްކުރާށޭ ދޯ. އެހެންވީމަ ދެން އުއްމީދު ކުރަނީ އެ ފޯރި ދެން ހުރިހާ ބޭފުޅުންވެސް ވަރަށް ކަމުދާނެ ކަމަށް ލައްޔާ ހަމޫދުގެ ޑުއެޓް ދޯ. Did you just forget my name? ނޫ. އޯކޭ، މި ކިޔަނު ހަމަ ރަނގަޅަށް. އާ، ދެން ދީ. އާ، ގެނެ، ގެނެ. އާ، އަތި އޮތް. އާ، އޯކޭ. ވަރަށް ސަޅި ޕަރފޯމަންސް. ފެއްޓިއިރު ލައި ކީ ވޮއިސްއާ ލަވަ، ޝިއުޒުގެ ލަވަ ހީވިޔޭގަ އަމިއްލަ އިމްޕްރޮވައިޒް ކޮށްލި ވޮއިސްއާ ބުނި އިނގޭ ދޯ ވަރަށް ބޮޑު ޑިފަރެންސެއް. You have improved a lot އިނގޭ. ތެންކް ޔޫ ވަރަށް ބޮޑަށް. އެންމެ ފުރަތަމަ ތިކީ ލަވަ އެ ވަރޝަން ވަރުގެ އަހަންނެއް އަޑެއް ނާހަން އަދި އެހާ ރީތިކޮށް ދެމީހުން އެ ލަވަ ކިޔަނީ ކޮންނެ. ޒީރޯ ޑިގްރީ ނަގާފަ ވާހަކަ. ވަރަށް ރީތި. އެއްކޮށް ލަވަ ރިކޯޑް ކޮށްލިއްޗެ، ވަރަށް ސަޅިވާނެ. ގުޑް ލަކް. ތެންކް ޔޫ. ތެންކް ޔޫ. ހިތްހަމަ އައިސްގަނޑެއްގެ މަތީގަ ބާއްވާލަން ތި ލަވަ އަޑުއަހާން ޖެހޭ. އެހާވެސް ރީތި. ވަރަށް ވަރަށް ރީތި ދެކުދިން. ތެންކް ޔޫ. ތެންކް ޔޫ. ސްޕީޗްލެސް އޭ ބުނަނީ. ތެންކް ޔޫ. ތެންކް ޔޫ. އަދިވެސް އެއްފަހަރު everybody, a huge round of applause to our first ever Maldivian Idol. Come on! Thank you. ލަދުގަނެއްޖެ. And Laisha, I want to hug you. ލައި، ލައިއަކީ ހަމަ ވަރަށް ގަދަ ކުއްޖެއް އިނގޭ. އަދިވެސް ހަމަ ބުނެލަން ބޭނުން، you are continuing it ހަމަ ވަރަށް ސަޅިކޮށް. ލައިގެ ލަވަ ކިޔުން ވަރަށް ރީތި، ހަމަ ޑޭ ބައި ޑޭ ހަމަ ރީތި ވަމުން ދަނީ. And you look so beautiful, by the way. Thank you. ލައި މިދިޔަ އަހަރުވެސް ހަމަ، މިދިޔަ އަހަރު އައިޑޮލްގަ ޕްރޫވް ކޮށްދީފި ވަރަށް ބޮޑަށް މުޅި ރާއްޖެއަށް، ހާއްސަކޮށް އަންހެން ކުދިންނަށް ޕްރޫވް ކޮށްދީފި. ކަމެއް ކުރަން ބޭނުމިއްޔާމު ކުރާނަންކަން ކުރެވޭނެކަން ދޯ؟ That is you. ހަމަ ވަރަށް ވަރަށް އުފާވޭ އިނގޭ ލައި. ލައި މިދިޔަ އަހަރު ބުނެލަން ވެސް ބުނި، ލައި ބޭނުންވަނީ އެންމެ ހަނދާންވާ ތަންކޮޅު ކިޔައިދޭން އިނގޭ. ލައި ބޭނުންވަނީ ލައި as an inspiration ނަގަންށޭ ވަރަށް ބާރަށް މީހުން. Your dreams came true, my dear. ވަރަށް ވަރަށް އުފާވޭ އެ ޑްރީމްސް އެކަ ހަގީގަތަކަށް ވީތަން ބަލަން އިންނަން ވެސް. And to see you މިއަދު އަދި ވަރަށް އުފާވެއްޖެ އިނގޭ. Keep rocking like that އަބަދުވެސް. އިނގޭ ލައި. My best wishes for you އަބަދުވެސް. ހަމޫދް, my dear. Yes, madam. ވަރަށް ރީތި ލަވަ ކީލަ އިނގޭ. ހަމޫދަކީ އަދި ވަރަށް ވަރުގަދަ އެގްޒާމްޕަލެކޭ ލައި އިނގޭތަ؟ ބިކޮޒް ހަމޫދް ޕްރޫވް ކޮށްދީފި އެއްކަލަ ނުވާނޭ ބުނާ މީހާ ދޯ؟ ތީނޭކަށް ނުވާނެކަން. ލެޓް ޑައުން ކުރާ މީހުންނަށް ވަރަށް ބޮޑަށް ޕްރޫވް ކޮށްދީފި ވާނެކަން. އެއްވެސް މީހަކަށް އަނެއް މީހަކު ލެޓް ޑައުނެއް ނުކުރެވޭނެކަން ދޯ؟ އޭތި ޕްރޫވް ކޮށްދީފި ހަމޫދް ވަރަށް ވަރަށް ސަޅިކޮށް އިނގޭ. ތެންކް ޔޫ. ހަމޫދާ ދިމާލަށް ނޫނެކޭ ބުނި ހުރިހާ އެންމެން. އެހެން ނޫނިޔާމު ލެޓް ޑައުން ކުރި ހުރިހާ އެންމެން މިހާރު އެތިބީ ޓީވީ ބަލަން. މިހާރު އެތިބީ ހަމޫދަށް ސަޕޯޓް ކުރަން. އެ ހަމަ ވަރަށް އިންސްޕައިރިން ތަންކޮޅެއް. A huge round of applause, everybody, come on. ހަމޫދަށް. Keep going like that އަބަދުވެސް އިނގޭ. ލައި، ހަމޫދް، އެކުދިން ކިޔަނަ. ހެލޯ މޫސާ، ބަރާބަރޭ ހަމަ. How are you? ލައި އެހެރަ ބޮޑު ދޮރުން ވަދެގެން އައި ގޮތަށް އައިސް އެންމެން ފެނިފަ ހުރިހާ އެއްޗެއް ފެނި ވަރަށް ގިނަ ކަންކަން ބަދަލުވެފަ ހުރި ދޯ. އެ މާ ހިކިއްޖެތަ؟ ވަރަށް. މާޝު ބަލާބެ. އެންމެ ބަދަލުވި ކޮން ކަމެއް؟ ތި ހަމަ ތި ބަނޑުކޮޅު އެންމެ ބަދަލުވި. އެހެން އެއްވެސް ކަމެއް ނޫން. އޭ ދޯގެ އަސްލު ވަރަށް ސްޓޭޖާ ހުރިހާ އެއްޗެއްސެއް ވަރަށް ބޮޑު. އޯގަނައިޒިން ވެސް މިހާރު ވަރަށް ބަރާބަރު. މިދިޔަ ފަހަރު ވުރެސް މާ ސަޅި މި ފަހަރުސް. އާ، ހަމަ އަސްލުވެސް. ދެން އޭގެ އެންމެ ބޮޑު ސަބަބަކީ އައްފާން ސަރ އިނީމަ ދޯ؟ އާ، ފެނުނު މިހެން ހަދާލިތަން ލަވަ ކިޔާލި ގަޑީގަ. އެއީ ފެނުނު ގޮތް. ދޮގު ނަހަދާ ބުނެބެ. ތީ އައްފާންގެ އެންމެ ބޮޑު ފޭން. އެ ވަރަށް ފަނިވޭ ތިޔަ ދާދަ. އަސްލު ދޯ އެ؟ އާ، ތެދެއް. އެހެން ވާނެ އަސްލު އައްފާން އެކޮ ލަވައެއް ކިޔާލަން. ލައިއަކީ މިދިޔަ ފަހަރުގެ ޗެމްޕިއަން ދޯ؟ އެހެން މިހާރު މިތިބަ ފަސް ކުދިން ޖެހޭނެ ލައި މިސާލެއް ގޮތަށް ބަލަން. ކިޑީ ބުނި ގޮތަށް ނުވާނެހެން ހީވާ. އެކަމަކުވެސް އަންހެނެއް ފިސާރި އަންހެނަކަށް ވެފަ މިހިރީ. ޖެހޭނެ އަސްލު ބަލަން މިސާލަކަށް. ތެންކް ޔޫ ވަރަށް ބޮޑަށް. ވަރަށް އުފާވެއްޖެ. ލައި ބޭނުންތަ މި ފުރުސަތުގަ ލަވައެއް ކިޔާލަން؟ ކިޔާލަން އެއްކޮށް އާ ވަރަށް ބޭނުން. ކޮން ލަވައެއް ކިޔާނީ؟ ކިޔާލަމާ؟ ނުހުރެވޭނެ. ހިތް އަވަސް ކުރުވާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ލައި ހެޕީ؟ ވަރަށް ދެން މިހާކާ ވަރަށް ދެން ހެޕީ ވާނީ މިތަނަށް އައިސް. އައްފާން ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ނުދިޔަސް، ނުދަންޏާ މިތާ ކައިރީގަ ހުރޭ. އެ ވަރަށް ރީތި ބޫޓު. މޫސަގެ ބޫޓެއް ދޯ؟ How do you feel? ލާސްޓް އިޔާގެ ސީޒަން 1ގެ ވިނާޔާއެކު ޕަރފޯމް ކޮށްލަން. އަޅުގަނޑު އަސްލު ވަރަށް ބޭނުންވެފަ ހުރި ކަމެއް އެ ލައްޔާއެކީގަ ޕަރފޯމް ކުރުން. ދެން މި ޕްލެޓްފޯމްގަ ޕަރފޯމް ކުރަން ލައްޔާއެކީ ލިބުނީމަ އަސްލު ލިބޭ ވަރަށް ބޮޑު ހިތްވަރެއް. މި ލައި ހަމަގައިމުވެސް ވަރަށް ތަޖުރިބާ ކޮށްފަ ހުންނާނެ. ދެން ސީޒަން 1ގެ ހަމަ ފެށިގެން އެ ޓައިޓަލް ގެންދިއުމާ ހަމަ ހިތަށް މިއަރަނީ ހަމަ ތި ފަސް ކުދިންނާ ބައްދަލުވާނެ އެކްސްޕީރިއެންސް ޝެއާ ކުރިއިރު ކޮންކަހަލަ ކަންތައްތަކެއް ބޮޑަށް ހުރީ؟ އަސްލު މި ޕްލެޓްފޯމުން ތި އެންމެން ދަސްކުރާނެ ވަރަށް ބައިވަރު އެއްޗިހިތަކެއް. ދެން އެ އެއްޗިހި ލައިމެން ވަކިވަކިން ކިޔާދޭން ވެއްޖިޔާމު ދެން ފަތިސްވެދާނެ ދޯ އެހެންވީމަ. ވަރަށް ވަގުތު ދޯ؟ ވަރަށް ވަގުތު ދޯ؟ އެހެންވީމަ ވަރަށް ބައިވަރު އެއްޗިހިތަކެއް އަސްލު ދަސްވެގެން ތި ކުދިން މިތަނުން ދާނީ. ލައި ހަމަގައިމުވެސް ކުރީގެ ލައްޔާ މިހާރުގެ ލައްޔާ އިނގޭ، ލައިކް، ލަވަކިޔުން އެކަންޏެއް ނޫން، އެކަމަކު އޭޒް އަ ޕާސަން ވަރަށް ބައިވަރު ބަދަލުތަކެއް ކަންކަމަށް ޑީލް ކުރަން، އެކަހަލަ ބައިވަރު ކަންތައްތަކެއް ލައްޔަށް ދަސްވެގެން ހިނގައްޖެ. ކްރިޓިސިޒަމް ހޭންޑަލް ކުރަން އެއީ ތި ކުދިންނަށް އަންނާނެ އެއްޗެއް، އެކަމަކު އޭތި ހޭންޑަލް ކުރަން އަމިއްލަ ދަސްވާނެ އަސްލު. އެންމެ ބޮޑު އެއްކަންތައް އެ މި ޕްލެޓްފޯމުން ލިބޭނެ. So you can carry that ދޯ ފިއުޗަރއަށް ގޮއްސަ. So you be a better person. That much I know. ތެންކް ޔޫ ދެ ކުދިން. ވަރަށް ލޯބި އެޑްވައިސްއެއް ދޯ މިދިނީ ލައިގެ ފަރާތުން ހަމަ ހުރިހާ ކުދިންނަށް ދޯ. އެބުނާ ވަރަށް ބައިވަރު އެއްޗެހި ދަސްވާނެ. ދެން އެކަމަކު ލަވަތައް ހުރީމަ އެކީގަ އަހަރުން ބޭނުންވަނީ ހަމަ ލަވަ ގެނެސްދޭން. އެކަމަކު ކުޑަކުޑަ ބްރޭކަކަށް. ދިރާގް ޕްރެޒެންޓްސް މޯލްޑިވިއަން އައިޑޮލް. ވަރަށް ރީތި ލަވަތަކެއް މި ބައިވެރިންގެ ފަރާތުން މިރޭ މި އިވެނީ. ހަގީގަތުގަ ބޭނުންވަނީ ދެން އޮތީ ކޮން ލަވައެއްތޯ ބަލާލަން. ޔެސް، ސީޒަން 1 އައިޑޮލްސް މި ތީމަށް މިކުދިން ރީތި ލަވަތަކެއް ކިޔާއިރު، ދެން މި އަންނަނީ ސީޒަން 1ގެ ރޮކްސްޓާ މުއައްޒިން އަދި ރައްޓެހިންގެ ނަމުން ނަމަ ބަރޯ ޝަމްވީލް. ހެލޯ. މިފަހަރު ނަގާލާ މިދި ތިން ލަވައެއް. ތިން ލަވައެއް. ފުރަތަމަ ލަވަޔަކީ ލިބޭތޯ ދުޢާ ކުރޭށީގަ. ދެވަނަ ލަވަޔަކީ ރޭޝަމްގެ އިންނަ ފިކުރުތަކުން. ދެން މީނީ މީނާ ހައްސާންގެ ވެހޭ ވާރޭ ތެރޭ. ފޯރި ގަދަވާނެގެ ބަލާޔާތި. އަހަރުން ދެމީހުންގެ ސްޓައިލް ނުލާހާ ގުޅޭނެ. ހަމަ ސްޓޭޖް ފަޅާޔަށް މިއަރަނީ ސަޅިވާނެ. ވަރަށް ސަޅިވާނެ ކަމަށް އުއްމީދު ކުރަން. ތެންކް ޔޫ. ލިބޭތޯ ދުޢާ ކުރިއަށީގަ ނުދޭތީ އެ އިޝްޤީ އިޝާރާތް. މި ޤިސްމަތު އެކީ ފަރިވާތީ ދުށީ މި ބޭނުންވެގެން ލޯބިޔާރާ. ލިބޭތޯ ދުޢާ ކުރިއަށީގަ. ކިޔާދޭށޭ ލޯތްބާ ހުވާކޮށް، ޒަމާނީ އާޝިޤީ ޒުވާނާ. އިވޭ ރަމްޒު އުލްފަތުގެ ޖޯޝުން، ކިޔާދިން ހެމުން ރީތި ގާނާ. ގެންނަ ހިތި އަސަރު ޝޯހީ ނަޒަރު، މަކަރުގަ ހެދެންވީ ސަހަރާ. ލިބޭތޯ ދުޢާ ކުރިއަށީގަ. ދުނިޔޭގަ ވީ އަނިޔާވެރި މަކަރެއް ހީވެލާފަ. ތަންތަނުގަ މަޑުޖެހެވުނީ އަދު މާޔޫސްވެފަ. ގިސްލާ ރޮވޭ މީހާލޭ އަބަދަށް އާހުގަ. އޭ ޝަޒާ، ކުށަކީ ކޮބާ؟ ފިކުރުތަކުން އާވި ތަދާ. އިތުރު ސިފައިން ފާވެ މިތާ. ބިރުވެރިކަން ހިތުގަ ލިޔެ ވަށާ. އެކުވެރިކަން ހިތުގަ ވީއެ ވަށާ. ގޮވާލާ މާމަލުން. ކަނޑޫފާ ސިއްތިތާ. ބޮޑާ ކަންނެތް އަޑުން ދެތިން ބަސް ބުނެފިތާ. ވެހޭ ވާރޭ ތެރޭ، ކަނޑޫފާ ކުޅިތެރޭ، ޖެހޭ ފިނި ރޯޅި ލިބުމުން މޭ ފުރޭ. ވެހޭ ވާރޭ ތެރޭ، ކަނޑޫފާ ކުޅިތެރޭ، ޖެހޭ ފިނި ރޯޅި ލިބުމުން މޭ ފުރޭ. ވެހޭ ވާރޭ ތެރޭ. ހިތަށް އެރި ދުރު ބަލަން. ވެހޭ ވާރޭ ތެރޭ. ހިތަށް އެރި ދުރު ބަލަން. ވެހޭ ވާރޭ ތެރޭ. ހިތަށް އެރި ވައްކަޅިން ފެނުނު މާ ވަލު ތެރޭ. ވެހޭ ވާރޭ ތެރޭ، ކަނޑޫފާ ކުޅި ތެރޭ، ޖެހޭ ފިނި ރޯޅި ލިބުމުން މޭ ފުރޭ، ރޯޅި ލިބުމުން މޭ ފުރޭ، ރޯޅި ލިބުމުން މޭ ފުރޭ. ވެހޭ ވާރޭ ތެރޭ. ސާބަހޭ ދަރިންނޭ، ސާބަހޭ ދަރިންނޭ، ސާބަހޭ ދަރިންނޭ. އުފާވޭ އިނގޭ. ތިވަރަށް ލަވަ ކިޔާފަ ހުށަހަޅާލީމަ ހަމަ އަސްލުވެސް ހަމަ ސޮނިވެއްޓޭވަރުވޭ. ތެންކް ޔޫ. ވަރަށް ރީތި އިނގޭ، ވަރަށް އުފާވެއްޖެ. ތިހާ ސްޓްރޯންގްކޮށް އަދިވެސް އިނގޭ މުއައްޒިން ފެނުނީމަ ވަރަށް އުފާވެއްޖެ. ދެން ބަރޯ އަހަރުމެންގެ ޝަމްވީލް ވަރަށް ތަފާތު އިނގޭ. ތި ފެނިލުން ހަމަ ވަރަށް ތަފާތު. ވަރަށް ސަޅި. ކިޔުން ވެސް ހުށަހެޅުން ވެސް ހަމަ ވަރަށް ވަރަށް ސަޅި. ތެންކް ޔޫ. ރާވަރު ކިޔާލި ތަންކޮޅު އިނގޭ. އެހާ ވަރުގަދަޔަށް ކިޔާފަ އަދި މަޑުވެލާފަ ރާވަރު ކިޔާލި ތަންކޮޅު ވަރަށް ރީތި އިނގޭ ދެމީހުން ވެސް. ޗާލު އިނގޭ. All the best. ތެންކް ޔޫ. ބަރޯޔާ މުއައްޒިންނަށް ކިހިނެއް؟ ވަރަށް ރަނގަޅު. މުއައްޒިން އަށް ބަލައްޗޭ މިހާރު މި ތިބަ ފަސް ކުދިން. ބަލާލާފަ އިނގޭނެ ލަވައެއް ކިޔާކަން. ސްޓޭޖް މަތީ އުޅޭ ގޮތުން އިނގޭނެ އެ ކިޔަނީ ލަވައެއްކަން. ކޮންމެ ލަވައެއް ކިޔަސް އަމިއްލަ ގޮތަކަށް ކިޔަނެ ދޯ މުއައްޒިން. އޭތި ވަރަށް ސަޅި އިނގޭ. އައިޑެންޓިޓީ ދޯ. ތެންކް ޔޫ. ދެން ރާވަރު ކީތަ އިއްބެ ބުނި ގޮތަށް ދެމީހުން ގެންނަނީ ވަރަށް ތަފާތު ދެ ވޮއިސްއެއް. އެކަމަ ހަމަ އޭތި ދެމީހުން ހަމަ އެއްވަރަކަށް ރާވަރު ހަމަ ވަރަށް ރީތި ދެމީހުން ކިޔާލި. ދެން ލަވަ ނިމިގެން އައިރު މުޅި ލަވަ މިއުޒިކް ގަނޑާ އެއްކޮށް އޭތި ހައިވެގެން ދިޔައިރު ދެމީހުން ވެސް މިއުޒިކާ އެއްވަރަށް ހައިކޮށްލީމަ ވަރަށް ރީތި އިނގޭ. ބަރޯ. ޔެސް. ކުރީ ޓޭކުގަ އަނެއް އަޑު ފެލާލި ތަންކޮޅު ވަރަށް ރީތި. އެ ޓެކްނިކް ދަސްކުރައްޗޭ. ރޮކް ލަވަ އެއްޗިހި ކިޔާއިރު ވަރަށް ސަޅި ޓެކްނިކެއް ބޭނުން ކުރަން. އެ ބޭނުން ކުރަން ޖެހޭ ތަނުގަ އިނގޭ. ގުޑް ލަކް. ތެންކް ޔޫ. ވަރަށް ވަރަށް ސަޅި. އެކަމް އެންމެ ފުރަތަމަ ދެ ލަވަ، I'm very sorry to say, but I didn't like އެ ދެ ލަވަ. އެ ދެ ލަވަ ރީތި، ބަޓް ތި ދެ ކުދިންނާ ހާއްސަކޮށް މުއައްޒިންނާ ނުގުޅެނީ. ފަހު ލަވަ ވޯޒް ވަރަށް ސަޅި، ހަމަ ވަރަށް ރީތި އިނގޭ. މުއައްޒިން، how are you? ރަނގަޅު. I missed you. Missed you too. ވަރަށް ވަރަށް އުފާވޭ އިނގޭ މުއައްޒިން ފެންނަ މަންޒަރުތަކުން. މި ސްޓޭޖުން ބޭރުގަސް މިހާރު ޔޫ އާ ފްރީ ވަކި މިހާރު އާޓިސްޓް ދޯ ރާއްޖޭގަ. މުއައްޒިންއަކީ އަސްލު ހަމަ އެގްޒާމްޕަލް އެއް ވަރަށް ވަރުގަދަ، because you have created your own identity އެއްކަލަހެން އައްފާން ބުނެލިހެން ދޯ. މުއައްޒިންގެ އަޑު projection is always so powerful، މާޝާﷲ. އެންޑް އެންމެ އުފާވާ ކަންތައް މުއައްޒިންގެ އަބަދުވެސް ބަލަން އެންމެ ބޭނުންވާ ކަންތައް. You are so well disciplined. So proud of you, my dear. Thank you, ma'am. All right, good luck. So happy to see you. Good luck. Thank you. ޖަމީލް ވަރަށް ސަޅި. Thank you. ރައިވަރު. Thank you. ދެ ކުދިން ހާދަ ފޯރިގަދަ، އޯޑިއަންސުން ވެސް ހަމަ ހަޅޭއްލަވަން ލަމެން ބެކްސްޓޭޖްގަ ވަރަށް ސަޅި އިނގޭ. ޝަމްވީލް ކައިރި އެކަމް އަހާލަން ބޭނުންވޭ. މުއައްޒިނަކީ ލާސްޓް ސީޒަންގަސް ވަރަށް ރީތި ލަވަތަކެއް ސަޅިކޮށް ހުށަހަޅަދީފަ ހުރި ކުއްޖެއް ދޯ. ކޯއްޗެއްތޯ މިފަހަރު ޝަމްވީލަށް ދަސްވީ މުއައްޒިންގެ ފަރާތުން؟ މުއައްޒިންގެ ފަރާތުން ދަސްވީ ދެއްކެ މިހާރު ޕަވަފުލްކޮށް މި ވޮއިސް ބޭނުން ކުރަންވީމަ ދެން ބްރީތިން ހަދާ ކޮންގޮތަކަށްކަން ބްރީތިން ބޭނުން ކުރަންވީ، ކޮންގޮތަކަށް ބްރީތިން ބޭނުން ކޮށްފަކަން އޭތި ނެރެން ޖެހެނީ ކަހާ ކަންތައްތައް ދަސްކޮށްދީ. ޖަޖުން ފާހަގަކުރި ވަރަށް ތަފާތު ދެ އަޑެއް. މަށާ ދަންމަރާ އެންމެ ފާހަގަވި އެއްގޮތް ކަންތައްތައް މީގެ ތެރޭގަ ހުރިގެން. އެއް ފިހާރައަކުންތަ ޝޭމްޕޫ ގަންނަނީ؟ އެކައްޗެއް ބޭނުން ކުރަން. އެކައްޗެއް ދޯ. މުއައްޒިން، ކޮންމެ ހިސާބަކުން ދިޔަޔަސް އިނގޭ މިތެރެ މި ޕްލެޓްފޯމްގެ ކޮންމެސް ހިސާބެއްގަ ފައި ޖެހިއްޖެއްޔާ ތަރިއަކަށް ވާނެ ވިދާލާނެ. މިހިރީ އޭގެ ހެއްކެއް. މިހިރީ. ދޮގެއްތަ މީ؟ ކިހިނެއް މަސައްކަތް؟ ދެން އިންނާނެ ހަމަ ޑެޑިކޭޝަން ދޯ ބުނެ. ތި ކުދިން ވެސް ހަމަ ދެން ބުނެ ކޮންމެ ވަނަޔަކަށް ދިޔަސް ޕްލެޓްފޯމަކީ ހަމަ ރާއްޖޭގަ އެންމެ ވަރުގަދަ ޕްލެޓްފޯމް. ދެން މީތިން ލިބޭނީ ހަމަ nothing but exposure ދޯ. އެހެންވީމަ ކޮންމެ ހިސާބަކަށް ދިޔަސް ދެން އިންނާނެ ހަމަ އޭތި ހިފެހެއްޓުމޭ ދެން. ހަމަ އެ ރަނގަޅު ގޮތަކަށް ހަމަ ގަދަ ހަޔަކުން ކަޓާނެ ވަރަށް މޮޅު މީހެއް އަބަދުވެސް. އެއީ އެންމެ ފަހުތަންކޮޅެއް އިނގޭ މީގެ މުހިއްމު. ގަދަ ހަޔަކުން ކަޓާނެ އެންމެ މޮޅެތި މީހުން ދޯ. މުއައްޒިން، ޝަމްވީލް، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. Thank you. އަހަރުން ދެން މި ސްޓޭޖް ދޫކޮށްލާނަން. މިދިޔަ ސީޒަންގަ އިވުނު ރީތި އަޑެއް. އެ އަޑުގެ ޖާދޫގަ ހަމަ ތި އެންމެން ޖެއްސި އަޑެއް އެއީ. ސީޒަން އެކެއްގެ ރަނަރަޕް ޝަލަބީ. ޝަލަބީއާ އެކީގަ މި އަންނަނީ ބޮބް. ކޮބާ މިފަހަރު މީނީ ނަގާލް އަނެއް ބޮބަށް ޖެހިފަ ޝަލަބީ. ދެން ޝަލަބީއާއެކީ އިންނާނެ ވަރަށް ރީތި ތިން ލަވަ ނަގައިގެން މެޑްލީ ގޮތަށް އަތުރާލާފަ ދޯ. އަސްލު ހަމަ ވަރަށް ރީތި ތިން ލަވަ ދޯ. ހަމަ ތިން މިބުނީ ތިން ލަވަޔަކީ ޝަލަބީއާ ބޮބްބަށް ހަމަ ވަރަށް ކަމުދާ ލިސްޓުގެ ތެރޭ ހިމެނޭ ވަރަށް ކަމުދާ ތިން ލަވަ. ދެން އެ ތިން ލަވައެއް ނުވެ ބުނާނަން މިތާގަ ދޯ. ދެން އެއީކީ ހަމަ ތިބޭފުޅުން ބަލަން ޖެހޭނެ. ކުޑަ ޓީޒާ ކޮޅެއް ދެވިދާނެ ކަންނޭނގެ. ދޭ ކަހަލަ ދޯ. ދޭ ކަހަލަ. އެކެއް، ދޭއް، ތިނެއް. ބޭޤަރާރޭ މި ކުރުވީ ފެނުނީމާ. ނޭވައެއް ނުލެވެނީ މިވަރުވީމާ. ހިތުގަ ރޯ އަސަރުވީއޭ ނުފިލާ. އޭ މަގޭ އާޝިގާ މިހެންވީމާ، މިހެންވީމާ. ބޭނުމޭ އިޝްޤަށް އޭގެ މޭވާ ފޮނިކަމާއެކީ ދޮންވެފަވީމާ. މަސްތުވެވުނޭ ބެލީމާ ލޯބީގަ ހޯދެނީ އެކަން މިހެންވީމާ. ހާމަކޮށްލީ މި ލިބޭތޯއޭ ނާޒުކީ މަޗާ. އަޒާބޭ ހިތި ޒަހަރު ދެން ނުދީ. ފޫވެއްޖެ މިތުރާއޭ އިޝްޤުން މަ ވިޔޭ ހާލަކީ. ލޯބީގަ ހިއްސާވާށޭ، އިޝްޤުން މޭ ފިއްސާލާށޭ، ލޯބީގަ ހިއްސާވާށޭ، އިޝްޤުން މޭ ފިއްސާލާށޭ. ކުށްވެސް ކުރެވެންޏާ ކުރެވޭ ގައިމޭ ލޯބި ވަންޏާ. ގަންދީ ބުނަން އެ ހާދަ ރީއްޗޭ ކަލާ. މާފު އެދެމޭ ޖާނާ. ގާތްވެލީމަ ދޯ އެ ރުޅިއައީ ކަލާ. މާފު އެދެމޭ ޖާނާ. އަގުހުރެ މޮހޮޅާ ކިޔާ މާރު ދަތު ކައްސާލިތާ. ޔާރި މެދުގައިގާ އޮޅާ ދާމި އޮޑި ތެދު ކޮށްބަލާ. ސައްކުދާރާ ދެންނެތޭ، ސައްކުދާރާ ދެންނެތޭ، ސައްކުދާރާ ދެންނެތޭ، ސައްކުދާރާ ދެންނެތޭ. ގާނުހުން އަތު ހިފާ، ގާނުދާ އޮޑި ގޮތްބަލާ. ދާދުރާ ވިސްނަން މަހުރެފާ، ބާލުތައް ސީދާ ބަލާ. ސައްކުދާރާ ދެންނެތޭ، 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 ސައްކުދާރާ ދެންނެތޭ. މާ ރީތިއޭ، މާ ސަޅިއޭ، ޚިޔާލެއް. Oh my God. Thank you. މާޝާﷲ. ބިއުޓިފުލް. ވަރަށް ރީތި އިނގޭ. ދެން ނޭނގެ އިތުރަށް ބުނާނެ އެއްޗެއް ވެސް. ވަރަށް ރީތި ޝަލަބީ. How you doing? ދެން ރަނގަޅުވާނެ. ދެން ދެން އެހާ ކަހަލަ ގޮތެއް ދެރަވެފަ ތިބުނީ. ނޫން، ދެން އަބަދުސް ބުނާ ގޮތެއް ނުވޭ. މިހާރު ހަނދާން ނުހުންނާނެ. އާ ކުދިން އައިމަ ހަނދާން ހުންނާނެ ޝަލަބީ މަތިން. ޝަލަބީ މަތިން ނޯ ވޭ. ޝަލަބީ ތީ ވަރަށް ބޮޑު އެއްޗެއް ތިބުނީ އިނގޭ. ޝަލަބީއަކީ މުޅި ރާއްޖެ ވެސް ހަނދާން ނުނެތޭނެ ކުއްޖެއް. ޝަލަބީއަކީ، ޔެސް. ޝަލަބީގެ އަޑަކީ އަސްލު ބުނަންޏާ މީ ދޮގަކަށް ނުވާނެ. ރާއްޖޭގެ އެންމެންގެ އެންމެ ސަޕޯޓް ލިބުނީ ޝަލަބީއަށް. You know this, right? And you all know this, right? އެންމެ ގިނަ ބަޔަކު ސަޕޯޓް ކުރީ ޝަލަބީއަށް. އެއީ، I always say this. ޝަލަބީ ލަވަ ކިޔާއިރު ހަމަ ވަރަށް ފިއްތައިން އިންނަ ޖެހޭނެ، ހަމަ ރޮވޭނެ. ކޮންމެ ފަހަރަކު ރޮވޭނެ. It's so touching ހަމަ. Very beautiful. Thank you so much. Very fine ހަމަ. ވަރަށް ތަފާތު ކުއްޖެއް ޝަލަބީއަކީ. ދެވަނަ ޝަލަބީއެއް ނުފެނޭ. People need to hear you. People need your voice ހަމަ. އުފާވާ އިނގޭ އިތުރަށް ހަމަ. We love you so much. ހިނގާ ހުރިހާ އެއްފަހަރު We love you ޝަލަބީ ބުނެލާ. We love you ޝަލަބީ. Bob. ލައްބަ. How do you feel? I feel singing with him? I feel good. I'm feeling good. އައްޗާ. ބޮބް ވަރަށް ރީތި ފިސާރި ދެ އަޑު އަދި އިނގޭ ތި އެއްވީތި. Thank you. Performance was amazing. ކިރިޔާ ނުރޮވޭނީ. މި ކިޔަނީ އަފާން ކައިރި ކިހިނެއްހޭ ރޮވުން ހުއްޓާލަން. ކޮން ފަހަރަކު ރޮވެނީ ހަމަ ޝަލަބީ ލަވަ ކިޔާ. ކުދިން, that was beautiful. ބޮބް، keep it up. ބުނެލަން ބޭނުންވާ އެއް ވާހަކަ އެބައިން. އަފާން ޕްލީޒް އެއްޗެކޭ ހީނުކުރާތި. Be your own person އަބަދުވެސް އިނގޭ. Your singing is different. އަބަދުވެސް މި ބުނަނީ އެހެން ދޯ. އެހެން މީހަކު ކިޔާ ގޮތަށް މަސައްކަތް ކުރަން ނޫޅޭތި. އަފާން ސަރ ޓްރޭން ކޮށްދިނަސް don't copy him އިނގޭ. His tricks and tips ދޯ އަޑުއަހާނެ ދޯ. But don't copy him އިނގޭ. ހުރިހާ ކުދިންސް ވަރަށް ސަޅި. Keep going like this. އިރާދަކުރެއްވިޔާ you'll achieve your dreams. ހަމަ ރާއްޖޭގެ ހުރިހާ އެންމެން ބަލަން ތިއްބާ ދޯ. އެންމެންގެ ދުޢާއާ އެކީގަ. Take care. Best wishes. Love you so much. އެހެންޏާވެސް ހަމަ ރީތިހެން ބޮބްގެ އަޑާ ކިޔުންގަނޑާ ހުރިހާ އެއްޗެއް ހަމަ ވަރަށް ރީތި އިސްތަށިގަނޑާ ސްޓައިލް އެހެން ވަރަށް ރީތި. Thank you. ދެން ޝަލަބީ އަދި މިތަނަށް މި ފެންނަ ސީޒަން 1 އިން ފެނުނު ހުރިހާ ކުދިން ވެސް ތިކުދިން މި ދާއިރާގެ އެކި ކަންތައްތަކުގަ ފެންނާތީ ވަރަށް އުފާވޭ. ވަރަށް ލޯބިވޭ ތިކުދިން ދެކެ. ސޯ، ތިގޮތުގަ މަސައްކަތް ކުރާށޭ ބުނާނެ ހުރިހާ ކުދިން ކައިރި ހަމަ ވަރަށް ލޯބިވޭ. ތި ޓެލެންޓު ތިގޮތުގަ ދަމަހައްޓާތި ހުރިހާ ކުދިން ވެސް. ވަރަށް ވަރަށް ރީތި ހުށަހެޅުން ދެކުދިންގެ. ވަރަށް ވަރަށް ރީތި. Thank you, sir. Thank you, sir. އޭ، މަ ކޯޗް ކޮށްދިނީމަ މަށަކަށް ނުފެނޭ އިނގޭ އަސްލު. ކިޑީ ފަސް އިނގިލި ތަންކޮޅު މި އަންނަނީ އިނގޭ. މަށަކަށް ނުފެނޭ ބޮބް މަ ކިޔާ ގޮތަށް ކިޔަން އުޅޭތަނެއް. އަޑެއް ނީވޭ. މީ އަހަންނަށް ފުރަތަމަ ފަހަރު އަދި ޝަލަބީ މިގޮތަށް ޕަރފޯމް ކުރަނިކޮށް. މިދިޔަ އަހަރު މިތާގަ އަހަންނަށް އިނދެވުން ނަމަ، ދެން މީހުން ބުނޭ އަހަންނަކީ ވަރަށް ހިތްހަރު މީހެކޭ ދޯ. ހިތްބަރު. ދެން ގޯސް ހުރިހާ އެއްޗެއް އަހަންނާ ދިމާއަށް ކިޔާނެ ދޯ. އެކަމަކު މިދިޔަ އަހަރު ޝަލަބީ މަންމަ އެ ލަވަ ކީއިރު މިތާ އިންނަމަ އަހަންނަށް ރޮވޭނެ އިނގޭ. މިހާރުވެސް ރޮވެން އުޅޭހެން އެބަ ހީވޭ އިނގޭ. ވަރަށް ވަރަށް ރީތި އިނގޭ ޕަރފޯމަންސް. Thank you. މީ ޒަމާނަކު ފެނުނު އެންމެ ރީތި އަޑު. އިވުން އެންމެ ރީތި އަޑު ތީ އިނގޭ. Thank you. މިވީ ވަގުތުކޮޅު ތެރޭގަ ބޮބް ޖެހޭނެ ވަރަށް ބައިވަރު އެއްޗިހި. އެކޭ. އިއްބެ އަޑު ދަމައިގެން ގޮތަށް ޖެހޭނެ އެއްޗިހި ދަމައިގަންނަން ޖެހޭނެ އަސްލު މިއަދު. ޝަލަބީގެ ވަރަށް ބައިވަރު އެއްޗިހި ޖެހޭނެ މިއަދު. އޭރުން އަބަދު ފަހަތުން ދުވާނަން އަޑު ދޭށޭ ކިޔާ. ފިލާނީ. އަދި ހިމަ އަޑަކުން އޭރުން އަންނާނެ. ފިލާނީ. ހަމަ ފެންނަ ކޮންމެ ތާކުން ރުޅިއައިސްގެން ނިކުމެގެން ދާނެ. ގުޑް ލަކް އިނގޭ ބޮބް. Thank you, sir. Thank you. ދެ ކުދިން ކިޑީ ބުނީ ވަރަށް ބޮޑު ތެދެއް އިނގޭ. ލަމެން ހަނދާނެއް ނުނެތޭ އެއްގޮތަކަށް ވެސް ޝަލަބީ ސީޒަން 1ގަ އިނގޭ. ކުރީއްސުރެ ވެސް ހަމަ ހަނދާން ނެތިވާ ލަމް ނޫންނާނެ ހަނދާނެއް، ލަމް ނުވެސް އުޅޭ ވިއްޔަ. އެކަމް ބަލާނެއްނު އޭރު ވެސް ދޯ. ބަލަންޏާ ހަނދާން ހުންނާނެ. އުޅޭ ކަމަށް ހަދަނީ އޭ ދޯ. ހިނގާ ހަދަން އެންމެން. އޭ އުޅެޔޯ ދެން ދޯ. ހިނގާ. ނޫނެކޭ. އަސްލު ލަމް ބުނަން މިއުޅެނީ އޭރުވެސް މި ފެންނަނީ ޝަލަބީ ވަރަށް މަޑުމަޑުން ހުންނަތަން ދޯ. ބޮބް އެއާ ހިލާފަށް ވަރަށް މަޖާ މީހެއް ދޯ. ކިހިނެއް ޕްރެކްޓިސް ދިޔަ ދެ ކުދިންގެ؟ އަސްލު އޭނަ ވަރަށް މަޖައޭ. މިތަނަށް އަރާ ހުންނަނީ މަޑުން. އަސްލު ހާދަ ބިރެއްގަނޭ މިތަނަށް އެރިޔަ. މިއޮތީ މިތަން ވާރު. ބޮބްއަށް ވުރެ މާ ގަދައަށް އޭނަ ތެޅި ފޮޅޭ ޕްރެކްޓިސްގަ. ކީއްވެ މާ ދުރުގަ ވާސި މި ހުންނަނީ؟ ދެން އެނގޭ ދޯ، ކައިރިވެއްޖެ ވާނުގޮތެއް މި މީހުން ލަދުގަންނާނެ. އެހެންތަ؟ އެހެންވެގެން ދުރުގަ މި ހުންނޭ. އޭ އަހަރެން ކައިރިވެލީމަ ކިހިނެއް ވާނީ ލަމް؟ ކާކު ދިގީ؟ މޫސަ ތި ވާހަކަ އިއްބެ ވެސް ބުނި. ބޮބް. އިއްބެ. އިއްބެ މިތާ އިނދެފަ ކިޑީ ދިޔައިނު ބައްދާލަން. ދިޔައިމަ އިއްބެ ބުނި މަވެސް ދާން ވިސްނީމޯ. އެކަމް ނުގޮސް މި އިންދިޔަ އިއްބެ ވާނެ. އިއްބެ ވާނެ ބައްދާލަން. އާދެބެ، ހެޔޮނުވާނެ އާދެބެ. ކޮބާ ދެން އައްފާން ސާ ނާންނަނީތަ؟ މި އަދި ސަކަރާތް ފެށުނީ އިނގޭ. މި ސަކަރާތް އަދި މި ފެށުނީ. ކުޑަކުޑަ އިރުކޮޅެއްގެ ތެރޭގަ އަދި އޮތީ. މަޑުމަޑުން ތިބޭތި ދުރަށް ނުގޮސް. އަދިވެސް އެއްފަހަރު ޝޯ ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ. ކޮންމެއަކަސް ބުނެވުނީ ކަންނޭނގެ ދޯ، ސަކަރާތުގެ ވަގުތުކޮޅުގެ ތެރޭގަ ދެންވެސް ސަކަރާތެއް. އެކަމް ބުނަންތަ، މީ އެންމެ ސީރިއަސް ވަގުތުކޮޅު. މި އަހަރުމެން އަންނަން ބޭނުން ނުވިޔަސް އަންނަ ވަގުތުކޮޅެއް، އެލިމިނޭޝަންގެ ވަގުތުކޮޅު. މިރޭގެ ތީމަކީ ސީޒަން 1 އައިޑޮލްސް. ވަރަށް ރީތި މެޑްލީތަކެއް ހަމަ މި ތީމަށް މިރޭ އިވިގެން ގޮއްސި. ވަރަށް މަޖާކޮށް މިރޭ މިހާ ހިސާބަށް އައިރުވެސް ޝޯ ދިޔައީ. އެހެން ނަމަވެސް ދެން މިއޮތީ ހިތްތެޅޭ ވަގުތުކޮޅު. މިރޭ އަޅުމެންނަށް ސީޒަން 1އަށް އަދި މި ސީޒަންގެ ބައިވެރިންގެ ތެރެއިން ފަސް ބައިވެރިއެއްގެ ހުށަހެޅުން ފެނުނުއިރުގަ، ސީޒަން 2ގެ ގަދަ ފަހަކުން މިރޭ ކޮންމެސް އެއް ބައިވެރިއެއް ކަޓައިގެން ދާނެ. އަދި ޝޯގަ ތިބޭނީ ދެން ކޮން ބައިވެރިންނެއްތޯ އެ ތިބޭފުޅުންނާ ޖަޖުން ނިންމެވި ގޮތް. 50%، 50% ދެބަޔަކީ ވެސް އެއީ އެސްއެމްއެސް އަދި ޖަޖުން ދެއްވި މާކްސްއާ ހަމައިން. ޖަޖުންނާ ތިބޭފުޅުން ނިންމެވި ގޮތެއް ކުޑަކުޑަ އިރުކޮޅެއްގެ ތެރޭގަ އެނގޭނެ. އަޅުމެން މި ފަސް ބައިވެރިންނާ ހަމަ އަބަދުވެސް އެލިމިނޭޝަން ނައިޓްގަ އެބަ ކުރަން ސުވާލެއް. އެއީ، ކޮން ކުއްޖެއްހެންހޭ ހީވަނީ ނޫނީ ލަފާ ކުރެވެނީ އެންމެ ވީކް ޕަރފޯމަންސެއް ދިނީ އަދި ކަޓައިގެން ދާނީ؟ މީ މިކުދިން ދިން ޖަވާބަކީ. މިހާރު އަނެއް ކުރީރޭގެ ދެ ޕަރފޯމަންސަށް ބަލާފަ، އަނެއް ހުރިހާ ކުދިން ވެސް ކީ ވަރަށް ވަރަށް މޮޅުކޮށް. މިހާރު ބާކީ މިހުރި ފަސް ކުދިންނަކީ ވެސް ހަމަ އެއް ލެވަލްއެއްގެ ވަރަށް ވަރަށް މޮޅެތި ކުދިން. ދެން އެކަމު އަނެއް everyone has their bad nights and އެގޮތުން ރޭގަ އަޅުގަނޑަށް ފާހަގަވެގެން ދެ ޕަރފޯމެންސް ޖަޖްކޮށްފަ އެންމެ ދަށްކޮށް ކޮމެންޓާ އެއްޗެހި އައިސްގެން އެގޮތަށް ހުރީ ހިޝާންއަށް. އެހެންކަމުން ދެން އަޅުގަނޑު އުއްމީދު ކުރަން ރަނގަޅުވާނެ ކަމަށް. އެކަމު ކޮމެންޓްތައް ހުރި ގޮތުން އަޅުގަނޑަށް ބެލެވެނީ ހިޝާންއަށް. ރޭގަ ޕަރފޯމަންސަށް ބަލާއިރު، އަނެއްހެން ޝަމްވީލަށް އޯވަރޯލްކޮށް ހުރިހާ ޕަރފޯމަންސް ވަރަށް ވަރަށް ސަޅި. އެކަމު މި ކޮމެންޓް އަނެއްހެން އައިސް ހުރި ގޮތުން ރޭގަ އެންމެ ވީކް ކޮމެންޓްސް މިހެން އައިސް މީނދީ ބޮޑުބެއަށް. ދެން އެކަމު ހީކުރަން ރަނގަޅު ވާނެ ކަމަށް. ހަމަ މިރޭ ޝަމްވީލް ހަމަ އެލިމިނޭޓް ވެގެން ގޮސްދާނެ. އަނެއްހެން މާކަ ރަނގަޅެއް ނޫން ކޮމެންޓްސް. ދެން އެކަމު ހީކުރަން ރަނގަޅު ގޮތެއް ވާނެ ކަމަށް. ރޭގަ އަނެއްކާސް ފެނިގެން މިދިޔައީ ޓޮޕް ފައިވްގެ ހަމަ ވަރަށް ވަރުގަދަ ޕަރފޯމަންސްތަކެއް. ދެން ހަމަ އެންމެންސް ވަރަށް ރީއްޗަށް ކިޔާއި ވަރަށް ޓައިޓްކޮށް ދޯ ދިޔައީ. ދެން ކޮމެންޓްސްތަކަށް ބަލާއިރު އެންމެ އަނެއްހެން ވީކްކޮށް ދިޔައީ ބޮޑުބެ. ދެން ކޮމެންޓްސްތަކަށް ބަލާއިރު ދޯ ޕަރފޯމަންސަށް ބަލާއިރު. ދެން ޕަރފޯމަންސަށް ބަލަންޏާ އަޅުގަނޑަށް ހީވަނީ ބޮޑުބެހެން ދޯ ވަކިވެގެން ދާނެ. ވަރަށް ދެރަވާނެ އެކަމަސް ގޮއްސިއްޔާ. މިފަހަރު މި ކީ ދެ ލަވަޔަށް ބަލާފަ، ޖަޖުންގެ ކޮމެންޓުތަކަށް ބަލާފަ އަޅުގަނޑަށް ހީވަނީ ހިޝާން ހެން ކަޓާނެ ދޯ ދެން. އަނެއްހެން ބުނާކަށް ނޭނގެ. އަޅުގަނޑަށް ހީވާ ގޮތް އެންމެން ވެސް އެއްވަރަކަށް ދޯ ލަވަ ކިޔާފަ ހުރީ. ދެން އަޅުގަނޑަށް ހީވާ ހީވުން މި ބުނީ. ޖަޖުންގެ ކޮމެންޓުތައް އައި ގޮތުން ދެން އެރޭ ދެން އެހާ ގޯހެއް ނޫން އެންމެނަކަށް ވެސް ދެން ދޯ. ގޯސްކޮށް އައީ ހިޝާންއަށް ހެން ބޮޑަށް ހީވަނީ. އެހެންވެ އަޅުގަނޑަށް ހީވަނީ ހިޝާން ހެން މިރޭ ވަކިވާނީ އަޅުގަނޑުމެންނާ. އަނެއްހެން ހުރިހާ ކުދިންނަކީ ހަމަ އެއްވަރަކަށް މޮޅު ކުދިން. އެކަމަކު ރޭގެ ޝޯއަށް ބަލާފަ އަޅުގަނޑަށް ބޮޑަށް ހީވަނީ ބޮޑުބޭ މިފަހަރު އެލިމިނޭޓް ވެގެން ދާނީ. އެއީ ބޮޑުބޭގެ ދެ ލަވައެއް ވެސް ފުދޭވަރަކަށް ނެގެޓިވްކޮށް އައިސް ހުރީމަ. ދެން އެހެން ބުންޏަސް ހަމަ ފަހަރެއްގަ އަޅުގަނޑު ވެސް ކަޓައިން ގޮސްދާނެ. ކޮންމެ ކުއްޖަކު ވެސް ކަޓައިން ގޮސްދާނެ. އެކަމު ކަޓައިން ދިޔަސް އަޅުގަނޑު ބުނަން އޮތީ ގަދަ ފަހަކަށް އައިސް މި އޮތީ. ހަމަ ފެއިލިއާއެއް ނޫނޭ އެއްގޮތަކަށް ވެސް މީކީ. ހަމަ ޕޮޒިޓިވްކޮށް ނަގައްޗޭ ހުރިހާ ގޮތެއް ވެސް. މި ބައިވެރިން ދެކޭ ގޮތް. މި ފަސް ބައިވެރިންގެ ތެރެއިން ކޮންމެސް އެއްބައިވެރިޔަކު މިރޭ ވަކިވެގެން ދާނެ. އޭގެ ކުރިން ސީޒަން 1ގެ ފަސް ކުދިން އަހަރުމެންނާ އެކީގަ މިރޭ ޝޯއަށް އައިސް އިނީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ހަގީގަތުގަ ޝޯ ވަރަށް ފުރިހަމަވެސް ވެއްޖެ ތި ކުދިން އައީތީ. ތެންކް ޔޫ. ރޭގަ މި ބައިވެރިން ލަވަ ހުށަހަޅަދީފަވަނީ ދެ ތީމަކަށް، އައްފާންސް ޗޮއިސް އަދި އެކޯސްޓިކް. މިހާ ހިސާބުން ގަދަ ފަސް ބައިވެރިންނަށް ލަމް ގޮވާލާނަން. ހަމޫދް، ހިޝާން، ވަހީދް، ޝަމްވީލް އަދި ތަސްނީމް. ފަސް ކުދިން. ދެން އަންނަ ޝޯއެއްގަ ތިބޭނީ ތީގެ ތެރެއިން ކޮން ބައެއްތޯ ކަނޑައަޅާ މިވަނީ ބެލުންތެރިން. އަބަދުވެސް ބުނާ އެއްޗެއް މީ. ބެލުންތެރިން އެ ދެއްވަނީ 50% ވޯޓެއް. ދެން ޖަޖުން. ޖަޖުންގެ 50% މާކްސް. ތީގެ ތެރޭގަ ބެލުންތެރިންގެ ފޭވަރިޓުން ތިބިނަމަ، އެ ބައިވެރިޔަކު ބަހައްޓަން އެސްއެމްއެސް ކުރާނެ. ކުރަމުން އެބަދޭ. މިކަން މި ނިންމަނީއަކީ އަޅުމެންނެއް ނޫން. މިނިވަން އޮޑިޓް ފާމެއްގެ އެހީއާ އެކީގަ އެއީ ކްރޯ ހޯވަތުން ޖަޖުންނާ ބެލުންތެރިންގެ އެސްއެމްއެސްއަށް ފަހު ނަތީޖާއެއް މި ނެރެނީ. ގަދަ ހަތަރަކުން ޖާގަ ލިބޭ ފުރަތަމަ ބައިވެރިޔާގެ ނަން އިއުލާން ކޮށްލާނަން. ތި ފަސް ބައިވެރިންނަކީ ވެސް މި ސްޓޭޖްގަ ވަރަށް ރީތި ހުށަހެޅުންތަކެއް ގެނެސްދިން ފަސް ބައިވެރިން. އެކަމަކު، ޖަޖުންނާ ބެލުންތެރިން ނިންމީ ގަދަ ފަހެއްގަ ހިމެނެން ޖެހޭނީ ގަދަ ފަހެއް ނޫން. ގަދަ ހަތަރެއް. ގަދަ ހަތަރެއްގަ ތި ފަސް ބައިވެރިންގެ ތެރެއިން ފުރަތަމަ ހުންނަން ޖެހޭނެ ކަމަށް ނިންމީ ސޭފް ޒޯނަށް އެގޮނޑިއަށް ތި ފަސް ބައިވެރިންގެ ތެރެއިން ދާނެ ފުރަތަމަ ބައިވެރިޔަކީ ހަމޫދު. މަރުޙަބާ ހަމޫދު. ބާކީ މިތިބީ ހަތަރު ބައިވެރިން. މި ހަތަރު ބައިވެރިންގެ ތެރެއިން ކޮންމެސް އެއް ބައިވެރިޔަކު އަޅުމެންނާ ވަކިވެގެން ދާނެ. އަނެއްކާވެސް ތީގެ ތެރެއިން ކޮންމެސް ބައިވެރިޔަކު ސޭފް ޒޯނަށް ފޮނުވާލާނަން. ގަދަ ހަތަރަކުން ޖާގަ ލިބޭ ދެވަނަ ބައިވެރިޔަކީ ބެލުންތެރިން، ޖަޖުންގެ މާކްސުން ތި ހަތަރު ބައިވެރިންގެ ތެރެއިން ގަދަ ހަތަރެއްގެ ހިމެނެން ޖެހޭނެ ކަމަށް ބުނަނީ ތަސްނީމް، ބޮބް. މަރުޙަބާ ތަސްނީމް. މިހާރު މިތިބީ ބޮޓަމް ތްރީ. މޯލްޑިވިއަން އައިޑޮލް މިރޭގެ ޝޯއިން ވަކިވާނީ ކޮން ބައިވެރިއެއްތޯ ޚިޔާލު ހޯދުމަށް ހަމަ މިރޭވެސް ޓުވިޓާގަ ޕޯލްއެއް ވަނީ ހުޅުވިފަ. އެއަށް ހަމަ ތިބޭފުޅުންނަށް ވޯޓް ކުރަމުން ގެންދެވިދާނެ. އެހެންނަމަވެސް މިހާރު މިއޮތް ނަތީޖާއަކަށް އޭގެން ހަމަ އެއްވެސް ބަދަލެއް ނާންނާނެ. އެއީ އަޅުމެން ޚިޔާލު ހޯދާލަން ހުޅުވާލި ޕޯލްއެއް. މިތިބަ ތިން ބައިވެރިންގެ ތެރެއިން ކޮންމެސް ދެ ބައިވެރިޔަކީ ގަދަ ހަތަރެއްގަ ޕަރފޯމް ކުރާނެ ދެ ބައިވެރިން. ތީގެ ތެރެއިން ކޮންމެސް އެއް ބައިވެރިޔަކު މިރޭ އަޅުމެންނާ ވަކިވާނެ. މޯލްޑިވިއަން އައިޑޮލް ސީޒަން 2ގެ ގަދަ ހަތަރެއްގަ ހިމެނޭނެ ބައިވެރިންނަކީ، ކޮން ބައިވެރިންނެއްތޯ އަޅުމެން ބަލާލާނަން ބްރޭކަށް ފަހު. އަނެއްކާވެސް ޝޯއަށް މަރުޙަބާ. ބްރޭކަށް ދިޔުމުގެ ކުރިން ބޮޓަމް ތްރީ މިވަނީ އެނގިފަ. ސުވާލެއް އޮތީ ތިން ކުދިންނަށްވެސް. މި ދަތުރު ނިމިގެން ދެން ކުރިއަށްދާނީ ތިކުދިން ކިހިނެއްތޯ؟ ދެން ހަމަ މިހާ ހިސާބަށް އައިރު ވަރަށް ބައިވަރު މީހުން ސަޕޯޓް ކުރޭ ތި ތިން ކުދިންނަށް. ފޭންސަށް ކީކޭތޯ ބުނެލާނީ ކޮންމެ ކުއްޖެއްވެސް؟ ޝަމްވީލް. އަނެއް ފޭންސަށް ބުނެލަން އޮތީ ދެން ޝަމްވީލް ދުލެއް ނުކޮށްލާނަމޭ މި މަގާމް. ކޯޗްތައް މިކަންތަކެއް ދެން އިރާދަ ކުރެވިއްޖެ ހަމަ ކުރިއަށް ދާނަމޭ މި ކެރިއާގެ. ހިޝާން؟ އައިޑަލްއިން ވަކިވެގެން ދިޔަކަސް ހަމަ މި ފީލްޑުން ހަމަ ދެވެން އެންމެ މައްޗަކަށް ދާން މަސައްކަތް ކުރާނަން. ދެން ފޭންސަށް ބުނެލާނީ ވަރަށް ބޮޑަށް ތެންކިޔޫއޭ މިހާ ހިސާބަށް އަންނަން، ހިޝާން އަންނަން ތި ކޮށްދިން މަސައްކަތްތަކަށް. ވަހީދު؟ ފޭންސަށް ބުނެލާނީ ކެޓިޔަސް ދެރަނުވައްޗޭ، އިރާދަކުރެއްވިޔާ ކުރިއަށް އޮތްތާ ހަމަ ފެންނާނެ މިއުޒިކް ދާއިރާއިން. ދެން ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަޅުގަނޑު މިހިސާބަށް ގެނެސް ދިނީތީ ހުރިހާ ސަޕޯޓަރުންނަށް ވެސް. ތިން ކުދިން. ނަތީޖާ ހަމަ ކޮންމެ ގޮތަކަށް ވެސް ނިކުމެގެން ހިނގާދާނެ. އަޅުގަނޑު އަތުގައި ނަތީޖާއަކީ މީ ތިބޭފުޅުންނާ އަޅުމެންގެ މި ތިއްބެވި ޖަޖުން ދެއްވި މާކްސަށް، ޖުމްލަ މާކްސެއް ނެރެގެން ތީގެ ތެރެއިން ގަދަ ހަތަރެއްގެ ތިބޭނެ ކޮން ކުދިންނެއްކަން ކަނޑައަޅާފަ މިއޮތީ. ގަދަ ހަތަރަކާ ހަމަޔަށް ދިޔައިރު އަޅުގަނޑު ޔަގީން މި ކުރަނީ ޖަޖުން ބޭނުން ވާކަހަލަ ހަމަ ހުށަހެޅުންތަކެއް މި ބައިވެރިންގެ ފަރާތުން ފެނިގެން ދިޔައޭ. ނޫންތަ އިއްބެ؟ އައިޑަލް ޖާނީގަ މި ހިސާބަށް އައިއިރު ކޮންމެ ކުއްޖަކީ ވެސް ތަފާތު ހުށަހެޅުންތައް ހުށަހަޅާ އެކުއްޖެއްގެ ސްޓައިލެއްގަ ވަރަށް މޮޅު ކުދިން، ޕޮޓެންޝަލް ހުރި ކުދިން. އެކަމް މި ޝޯ މި ގެންދަނީ އޯޑިއަންސްގެ 50 އިން ސައްތައެއް އިތުރުން ޖަޖުންގެ ވެސް 50 އިން ސައްތައެއް. އެހެންވީމަ ޖަޖުންނަށް ވެސް ބާރުތަކެއް އެބައޮތް ކަންނޭނގެ. އެބައޮތް. އެހެންވީމަ އަހަރުމެން ތިން ޖަޖުން ޑިސްކަސް މި ކޮށްލީ މިރޭ ނޯ އެލިމިނޭޝަން ނައިޓަކަށް. މަރުހަބާ ތިން ކުދިން. މަރުހަބާ ހުރިހާ ކުދިންނަށްވެސް. ޖަޖުން މި ނިންމީ މިރޭ މި ނޯ އެލިމިނޭޝަންގެ ރެއެކޭ. މިރޭ އެއްވެސް ބައިވެރިޔަކު ގެޔަކަށް ނުދާނެ. އެކަމަކު ދެން އަންނަ ޝޯއިން އަނެއްކާވެސް މީގެ ތެރެއިން ދެ ބައިވެރިޔަކު އަޅުމެންނާ ވަކިވެގެން ދާނެ. މި ހަފްތާގެ ޝޯގެ ހަމަ މި ފަސް ބައިވެރިންގެ ސަޅި ހުށަހެޅުންތަކެއް މި ސްޓޭޖުން ފެންނާނެކަން ހަނދާންކޮށްލަދެން އިނގޭ. ނިމިގެން ދާއިރުގަ ޓޮޕް ތްރީ އެނގިގެން ދާނެ. ތި ހުރިހާ ބޭފުޅުންވެސް ވަރަށް ބާއްޖަވެރި ރެޔަކަށް އެދެމުން އަޅުމެން ވަކިވެލަނީ. ވައްސަލާމު ޢަލައިކުމް. ކަރުނައިން ލޯ ފޭދިފަ ހިނިތުންވާ މޫނަކުން ލޮލުގަ ވާ ރީތިކަން އެބަ ހާމަވޭ. ފަރުދާ ކެހިގެން އަޔާ ފެނިލާ ކޯތާފަތުން ލޮލުގަ ވާ ރީތިކަން.